హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది సండే అవ్వడం, సండే వ్లాగ్. ఇది వ్లాగ్ నెంబర్ 3. నేను మా ఫ్రెండ్స్తో కలిసి అలా బయటికి వెళ్ళాను అడ్వెంచర్ కోసం. సో ఇదంతా వెళ్ళే దారి, ఎక్కడికి వెళ్తున్నాను ఏంటి అనేది మీకు ఇంకోసేపట్లో తెలిసిపోతుంది. సో స్టే ట్యూన్డ్ ఫర్ మై వ్లాగ్స్. ఇదిగో నర్సాపూర్ ఫారెస్ట్కి వచ్చాము. Guys, welcome back to my vlog. So today is vlog number 3 and we are here at Narsapur forest range. I'm here with my friends. Hi. Say hi. Hello. And there is another friend who is very busy taking snaps. So we'll see you. ఈ మధ్యకాలంలో ఇన్స్టాగ్రామ్ ఓపెన్ చేయగానే ఈ వాచ్ టవర్ గురించి చాలాగా చూస్తున్నాం రీల్స్ అన్నీ. ఇట్స్ సో ఫన్ అండ్ సో అడ్వెంచరస్ బీయింగ్ దేర్ అని చెప్పి. హైదరాబాద్కి జస్ట్ 30 కిలోమీటర్స్ దూరంలో ఉంది ఇది నర్సాపూర్ ఫారెస్ట్. మీరు మీ ఫ్యామిలీ ఫ్రెండ్స్ ఎవరితోనో వెళ్ళొచ్చు. చిన్ని పాండ్స్ టైప్లో కూడా కనిపిస్తుంటాయి. సో రూట్ అంతా కూడా వెరీ సీనిక్గా గ్రీనరీ ఉంటుంది. వీళ్ళంతా నా ఫ్రెండ్స్. అండ్ ఇది వచ్చేసి మ్యాప్. దెర్ ఆర్ 3 వేస్ యాక్చువల్లీ. నా ఫ్రెండ్ని అదే ఎక్స్ప్లెయిన్ చేయమంటుంటే సిగ్గుతో చాలా అలా పడిపోయింది. అండ్ యా, సో ఇఫ్ వీ కంటిన్యూ గోయింగ్ ఆన్, ఇలా మనకు ఒక సైన్ బోర్డ్ వస్తుంది, ట్రెక్కింగ్ పాత్ వాచ్ టవర్కు దారి అని చెప్పి. సో ఆ వాచ్ టవర్కి మనం ఇప్పుడు వెళ్ళిపోదాం. సో ఇంత రాకీగా ఉంది ఇక్కడ ట్రెక్కింగ్. మాకు కొంచెం కష్టంగానే ఉంది కానీ జస్ట్ స్టార్ట్ అయింది. ఇదేమో నా ఫ్రెండ్ శిరీష. మేము అండ్ వెనకాల ఇద్దరు మెల్లిగా వస్తున్నారు. పాపం నా కంటెంట్ కోసం వాళ్ళు బలి. సో పైన వాచ్ టవర్కి వెళ్ళాక మళ్ళీ రికార్డ్ చేస్తా. యా, స్టార్ట్ ఆఫ్ ద వేలోనే మాకు ఆయాసం వచ్చేసింది. ఆఫ్టర్ 20 long minutes we are here at this watch tower which is quite famous these days. సో పైకి ఎక్కేద్దాం. ఏ ప్లేస్లో అయినా మస్ట్ అండ్ షుడ్గా ఉండాల్సింది సేఫ్టీ ప్రికాషన్స్. చూస్తారు కానీ ఎవరు పాటించరు. చూసి పాటిస్తే ఇంకా చాలా మంచిది. మనం వచ్చాము ఇక్కడికి. సో ఇక్కడ 2 floors ఉన్నాయి పైకి ఎక్కడానికి. సో ఇలా మెట్టితే వుడ్తో కట్టినట్టున్నది ఐ థింక్. చాలా వచ్చేయండి. సో ఇది వచ్చేసి ఫస్ట్ ఫ్లోర్ అండ్ ఇక్కడ నుంచి కూడా వ్యూ బాగుండింది. అండ్ దిస్ ఇస్ ద సెకండ్ ఫ్లోర్ అండ్ వీ వర్ రియలీ ఆల్ స్ట్రక్ విత్ దిస్ ప్లేస్. ఎంత బాగుండిందంటే ఆ రోజు చాలా క్లౌడీగా ఉండింది. నాకు క్లౌడ్స్ అన్నా బ్లూ స్కైస్ అన్నా చాలా ఇష్టం. సో వీ థరోలీ ఎంజాయ్డ్ ఇట్ అండ్ దట్ వాజ్ అ సండే. కొంచెం క్రౌడెడ్ ఉండింది. వాట్ ఐ హర్డ్ వాజ్ వీక్ డేస్లో వస్తే అసలు ఆ క్రౌడ్ అంత ఉండదు అని చెప్పి. అలా అని మనకేదో భయం వేస్తుందని కాదు. దిస్ ఇస్ ద లాస్ట్, ఇంకా 3rd వ్యూ పాయింట్ అనమాట. ఇట్ వాజ్ లైక్ అమేజింగ్. అండ్ హైదరాబాద్కి ఇంత దగ్గరలో 30 కిలోమీటర్స్లో ఇంత వండర్ఫుల్ వ్యూ ఉందని ఈవెన్ మాకు తెలియదు. వీ హ్యావ్ డిస్కవర్డ్ ఇట్ త్రూ ది ఇన్స్టాగ్రామ్. థ్యాంక్స్ టు ఇన్స్టాగ్రామ్ రీల్స్ అండ్ హూ ఎవర్ డిడ్ దాట్. సో ఇలా గంటుండి ఫోటోలు బాగా దిగేసి ఫైనల్లీ అక్కడి నుంచి మేము బయలుదేరాము. అండ్ ద ఫన్ రైడ్ వాజ్ వెరీ ఫన్. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్ ఇట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. డూ షేర్ అండ్ కమెంట్. బాయ్.